กูไม่รู้ แม่ เอ้ยเลย โอ้ย ใบแมง ใบตะแมง แมงจัน แมงส้ม เออ นี่ เอเธอไหล ใส่อ่ะ โอ้ จำ รถไฟ แม่ไต่รถไฟเอา ครับ สบายดีและสวัสดีเด้อ พ่อแม่พี่น้องเบิดสุผู้สุคนเนาะ มาพบมาพ้อกับบ่าวเฮืองแชนแนล มาใบแมงจักจั่น บ่าวเฮืองไต่กับแม่เมื่อคืนนี่นะแม่เนาะ เออ สบายดีพี่น้องนี่แม่ สบายดีพี่น้องหมดทุกคน พากันอยู่ดีมีแฮงเด้อ ปีใหม่เข้าใหม่ให้ร่ำให้รวยเด้อ ใบแมงจีนูน อันนี้เขาฮ้องแมงหยังแม่ แมงกม บ่อน อยู่ฝั่งไทยเขาฮ้องแมงหยัง แมงจีนูน หรือว่าแมงอัน อยู่ทางใต้เนาะ แมงขนุนเนาะ เฮาเอิ้นแมงกม อยู่ใต้ฮ้องแมงขนุนเนาะ นี่ กองมันบ่จับปานใด นี่ มันจะสีเหลืองๆ ในก้น เขาเจ้าอัน เขาตุงเอาอยู่อัน แมงมัน แมงมันอันนี้ แมงมัน กินแซ่บเลย มันดี ตัวสองตัว ไต่รถไฟสีเดียวนะแม่เนาะ โอ้ย ยามแมงคอดนะ หลายหลายหลาย อันนี้ก็บ่ฮู้ว่าแมงอิหยัง เฮาบ่ฮู้ เฮาว่าเอิ้นแมงคามป่า เนี่ย อันนี้ปะ อันนี้ดิ เนี่ยก็คือเดียวลูกมัน อันนี้ปะ แมงคามป่า ไปกินอยู่อะแมงนี่ เป็น มันมาตอนช่วง 7 โมง ประมาณ 7 โมงยังนี่แหละ หรือว่า 1 ทุ่ม ประมาณ 1 ทุ่มนี่แหละ มันมา แล้วประมาณ 30 นาทีแล้ว แล้วก็หมด มิดเลย ยังมา มื้อนี้มา ตอนค่ำนี่ค่อนข้าง ถ้าแจ้งนี้นี่มันบ่พ้นจีไปจนดึกลงนะ มาเถื่อแม่ก็เล่นมาเนาะ แม่ก็เล่นบ่ได้จักโต เอาแม่เฮือนเฮือนยังได้ตัวหนึ่ง แต่ตอนใกล้ขันลองเบิ่ง แต่ตอนใกล้สิแจ้ง มันเถื่อมันมาเนาะ เมื่อคืนนี่แมงขนุนมาหลายหน่อยจักหน่อยเนาะ เมื่อก่อนนี่ไต่ก็บ่ได้ เมื่อคืนนี่มาเนาะ เมื่อคืนนี้ จักจั่นแต่ก็บ่มาหลาย แต่ก็แมงขนุนก็พอไหลอยู่ เหลือแมงปอม เนี่ย แมงจี้อันนี้ แมงมันอยู่นำไสหั่น มันก็บินมานะ บ่า มันเกิดมาแต่ไส อยู่นำกองขี้ควาย อันนี้นะ ขี้งัวขี้ควาย เออ มันอยู่นำกองขี้งัวขี้ควายเนาะ มันตามอยู่อันท่งไฮ่ท่งนา เขาเจ้าไปขุดเอานั่นเนาะ เออ อันนั้นน่ะ เออ มันเลยบินมาเนาะ โอ้ เป็นหวัด ฟังเสียงมันฮ้อง แดด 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 โอ้โห มีคนเคยกินอยู่บ่เนาะ แมงจักจั่น เฮ็ดจั่งใดกินแม่ เขาก็มีกว่า อยู่บ้านเราก็มีทั่วโลก แมงจักจั่นน่ะ โอ้ อยู่ต่างประเทศบ่มีกว่าแมง มี มี คือบ่เห็นเขาเอาลง เจ้านั่นอยู่ตังแขวงหัวฟันเนาะ อยู่บ้านบ่าวเฮืองเองนี่ โอ้ หลายแฮงขนาดเลย ไปขว้างแหเอาบาดเดียวนี่ โอ้ เต็มม่วงเลย เดี๋ยวนี้มันยังบ่ค่อยได้มี ไต่ราวไฟเอาอยู่กลางบ้านเลย อยู่เป็ดติดเฮือนบ่าวเฮืองเองเนาะแม่เนาะ จำใจจัง เออ เขาอยู่ โอ้ กว่าเฮาจะเลือกปัด มีเวลาปัด อ่ะ ว่าสิถ่ายคลิปให้พี่น้องเบิ่ง แต่ว่ามันต้องได้ทันเวลาตอนมันมา มันมาตัวหน่อยเดียวนึง มันมาไวโพดเนาะ แล้วเฮาสิถ่ายคลิปไปแน่ มันยันบ่ทัน บ่ทันเก็บ โอ้ มันสิมันกลางเนาะ มันเนาะ แห้งมันเนาะ เหรอ เออ เขาเอ็นนั่น เขาปิดตะกี้ เราก็เลยปิด เขาปิด เขาไม่เขียว มีแขวกิน มันเห็นอะไรหัวตั้งคนจังกินได้ เออ ตำขั่วแล้วป่นบ่ ป่น ตำป่นแล้วก็เอาหมากม่วงใส่ ส้ม เฮ็ดส้ม ก้อยเนาะ ไอ้ก้อย ก้อยแมงจัน บางคนเขากินดิบเลยเด้ เขาปิดปีก โอ้ ซะก็ม่วนเขาเลย โอ้ กินบ่ได้นะ โอ้ แบบนี้ ยอม เอ้า บ่าวเฮืองก็สิถ่ายให้พี่น้องเบิ่งประมาณนี้เด้อ บ่าวเฮืองไต่แมง แมงจักจั่น แล้วก็แมงขนุนเมื่อคืนนี่ ประมาณ 7 โมงเนาะ บ่าวเฮืองก็ถ่ายให้พี่น้องเบิ่งประมาณนี้เด้อ ฝากพี่ฝากน้องกดไลค์กดแชร์คือเก่าเด้อ เพื่อเป็นกำลังใจให้แม่ลูกเฮาเนาะ แล้วก็บ่ข้ามโฆษณาบ่าวเฮืองเด้อ อยู่ดีมีแฮงเบิดสุผู้สุคนเด้อ อ่ะ สบายดีพี่น้องแน่แม่ เออ สบายดีปีใหม่เด้อ พี่น้องก็อยู่ดีมีแฮงหมดทุกผู้ทุกคน อ้าว สบายดี